어둠을 가르며 태양처럼 활활 타오르는 불기둥. 대형 화재 현장처럼 보이지만 이는 북아일랜드의 개신교 축제 더 12의 시작을 알리는 모닥불 행사입니다. 매년 7월 12일에 열리는 더 12 축제는 1690년 윌리엄 3세가 가톨릭 교도인 제임스 2세에게 승리를 거둔 보인 전투를 기념하는 날인데요. 특히 올해 축제에선 세계에서 가장 높은 모닥불 기록을 달성하며 또 다른 진풍경을 선사했습니다. 축제 관계자들은 2달여 전부터 나무 팔레트를 쌓아 높이 61m가 넘는 모닥불 구조물을 완성했고요. 2019년 오스트리아에서 세운 종전 세계 기록을 1.4m나 넘겼습니다. 지금까지 지구촌 더 뉴스였습니다.